ఇక నిర్మల్ జిల్లా పెంబి మండలంలోని నాగపూర్లో ఈదురుగాలులు బీభత్సం సృష్టించాయి. రోడ్డుపై చెట్లు పడిపోయి రాకపోకలకు అంతరాయం ఏర్పడింది. అధికారులు అప్రమత్తమై రోడ్లపై చెట్లను తొలగించారు. గాలుల తీవ్రతకు పెద్ద పోషన్న అనే వ్యక్తి ఇంటి పైకప్పు ఎగిరిపోయింది. లేకపోతే ఇంకా పోతుంది జంగళ్ళకు పొడి మీద వచ్చి పడ్డాయి. ఆ టాంబ మాటింది, వైర్లన్నీ తెగిపోయింది, పెద్దలైంది. మొత్తం పిల్లంతా కొట్టుకుపోయింది. మొత్తం ఇటుకలన్నీ మీద పడ్డాయి, పక్క పొంటి పడ్డాయి. కానీ మీద పడితే చచ్చిపోతుంటే ముగ్గురు ఇంట్లోనే వాడినాము.